갑니다. 서울 근교에 어디를? 피카푸 피크닉 글램핑. 서울에 바로 붙어 있어서 접근성 최고입니다. 넓고 깔끔하고 쾌적한 캠핑장 글램핑장. 카라반도 있고요. 멋지고 아늑한 텐트도 있습니다. 요금에 포함된 석식, 풍삼겹 바베큐. 천국의 맛입니다. 또 먹고 싶다, 또 먹고 싶다, 또 먹고 싶다, 또 먹고 싶다를 3번 외치면 이루어질 것 같아서요. 다른 건 몰라도 이건 꼭 먹어야 합니다. 고추장 불고기도 맛보고, 아쉬우면 라면도 하나 끓이고. 잔대 봅시다. 짠, 짠, 짠. 불멍 세트로 캠프파이어. 안 먹던 과자도 넘어갑니다. 피카푸 만세.